หนุ่มโอป้าเกาหลีใต้ยกขบวนขันหมากมาสู่ขอสาวอีสานบ้านเฮาครับ มื้อนี้ครูนนท์มาเป็นนายพิธีอยู่อำเภอกุดชุม จังหวัดยโสธร ถือว่าไกลที่สุดในโซนอีสานใต้ในช่วงนี้ คันแม่นอีสานตะเว็นออก ครูนนท์ก็ไปฮอดอำเภอเมืองมุกดาหาร อีสานเหนือก็ไปฮอดอำเภอเชียงคาน จังหวัดเลย ภาคอีสานก็ไปได้เบิดละครับ ว่าแต่ว่างเนาะพี่น้องเนาะ ส่วนมากคันเป็นงานชาวต่างชาติที่ผ่านมาก็สิเป็นโซนยุโรปครับ แต่ว่างานนี้เป็นหนุ่มเอเชียครับ คุณพี่มายองจุนครับ ซื่อลาว นี่แหละเนาะครับ ความฮักอยู่คนละฟาก ฟ้าก็ดึงจ้องมาหากัน คือจั่งพญาที่ว่าบ่มีไผหลีกพ้น ธรรมชาติดวงเสน่ห์ สะเลเตไผมัน ดอกดวงพ่วงพัว แม่นว่ามีฮั้วกั้นศิลาตันสูงใหญ่ ธรรมชาติแต่งให้ผลิบังไว้ก็บ่ฟัง เพิ่นว่าแน่นมิ่งนั่นคือดังวาสนา บารมีมุงเหลื่อมงำกวมกัง บุญมีได้ย้อยให้จั่งได้จอง อ้ายคู่น้องเนาร่วมฮ่วมกัน จั่งได้เฟื่อยแฝงฝันเท้ามาหาคู่ บุญผลาทรงอยู่พระอินทร์อุ้มฮ่วมสถานนั่นแหล้ว พี่น้องเอ้ย พี่น้องเอ้ย งานเทื่อนี้บ้านเจ้าสาวอยู่บ้านโนนประทาย ตำบลหนองแหน อำเภอกุดชุม จังหวัดยโสธรครับ เพิ่นละมักม่วนอีหลีพี่น้อง สนุกสนาน เอากลองยาวมาแห่ขันหมากพู้นเด้ ล่ะก็มีหมอลำช่วงเที่ยงพร้อม ส่วนอ้ายมายองจุนก็เข้ากับพ่อเฒ่าแม่เฒ่าพี่น้องทางเมียได้ดี เป็นตาหน่ายพี่น้อง สนุกสนานเต้นแอ่วดีขนาด ลาวก็ได้ ช่วงปูเลี้ยงสินสอดก็มีวาสนาได้จับเงินวอนนำหมู่อยู่ครับ ใบละ 50,000 พู้นเด้พี่น้อง ผสมกันกับเงินไทยเป็นสินสอดทองหมั้นครับ แนวสังเกตอีกอย่างหนึ่ง คันเป็นเจ้าบ่าวทางยุโรปเพิ่นสินั่งพื้นบ่ถนัดเด้ครับ แต่ว่าอ้ายเกาหลีลาวนั่งได้อยู่ ถือว่าโซนเอเชียเฮาก็สินั่งตีตะหมาดกินข้าวคือพี่น้องบ้านเฮาอยู่เด้เนาะ ก็เลยถนัดถนี่วันต่อไป ซีนนี้ก็เป็นตาฮักครับ ช่วงที่แม่เจ้าสาวแบกสินสอดขึ้นเทิงบ่านี่ พอได้แซวได้หัวสนุกสนานในพิธีการ ผู้ลางคนก็สิถามว่าครูนนท์คือรับงานไกลแท้ คันทางเจ้าภาพเพิ่นพร้อมค่าเดินทางค่าที่พัก ครูนนท์ก็ยินดีไปครับ คันแม่นถืกมื้อว่างส่วนมากก็สิเป็นเสาร์อาทิตย์ หรือว่าบ่ติดการติดงาน ยามมื้อแลงวันธรรมดาในเขตใกล้เคียงอุดรธานีก็ไปได้อยู่ครับ แต่เบื้องต้นก็สิแนะนำคู่บ่าวสาวให้หานายพิธีในพื้นที่ สิได้ประหยัดงบไปอีกครับ ส่วนผู้ใดพอมีเงินมีคำร่ำรวยเงินทองเงินอั่งเล้าเข้าอั่งสาง อยากได้ครูนนท์ไปซอยการซอยงานแฮ่งยินดีหลายครับ สุดท้ายนี้ก็ขอมอบกลอนอวยพรให้คู่บ่าวสาวคือเก่าเช่นเดิม มายองจุน วรัญญา คราสมรส รักปรากฏงดงามพลันวันสุขสันต์ จากเกาหลีใต้สู่เมืองไทยเชื่อมใจกัน สาสุนันท์พิมพ์บูลย์อบอุ่นใจ คันมีคู่มีเลิกบ่ คันมีนายพิธีพิธีกรก็เอิ้นใส่ ทักมาถามคิวครูนนท์ได้เด้อครับเด้อ